హలో ఫ్రెండ్స్, దిస్ ఈస్ దివ్య. వెల్కమ్ టు అవర్ యూట్యూబ్ ఛానల్ సింధు దివ్య బ్లాగ్స్. ఈరోజు చిన్న షాపింగ్ చేద్దామని ఎలా క్లాప్టర్ బజార్కి వచ్చాము. చాలా బాగున్నాయి ఇక్కడైతే వస్తువులు కానీ ప్రతి ఒక్కటి మీకు కూడా చూపిస్తాను వీడియో. అండ్ ఇది ఒక సింపుల్ మొత్తం చూపించే టూర్ అనమాట. ఇది ఇంకో వీడియో ఉంది షాపింగ్ చేసే వీడియో, అది ఈ వీడియోకి ఒక 2 days తర్వాత పెడతాను. చాలా ఉన్నాయి, ఒకసారి మీరు కూడా ట్రై చేయండి. చాలా అయితే బాగున్నాయి. అండ్ అంటే ఇంట్లో అవసరమైన వస్తువులు, బట్టలు, బ్యాగ్స్, సిప్పర్స్ అండ్ ఇంట్లో ఏమన్నా యూస్ అవుతుంటాయి కదా అవి కానీ చాలా ఉన్నాయి. డ్రెస్సెస్ చాలా ఉన్నాయి. హోమ్ యూసెస్ అన్నీ చాలా ఉన్నాయి, భలే ఉన్నాయి. ఇక్కడ కొన్ని షాపింగ్ కూడా చేసాము, అది కూడా చూపిస్తాను. ఇక్కడైతే చాలా చీప్ అండ్ బెస్ట్ అనమాట. చాలా చీప్గానే వస్తున్నాయి, కానీ క్వాలిటీ మాత్రం సూపర్ ఉంది కూడా. మేము కూడా ట్రై చేసాం ఒకసారి. చాలా అంటే చాలా బెస్ట్. బయట కొనే షాపింగ్స్ కన్నా ఇదే బెస్ట్. వాళ్ళు ఇక్కడ అమ్మేవాళ్ళు వాళ్ళ సొంతగా తయారు చేసి తెచ్చి ఇక్కడ అంటే క్రాఫ్ట్ బజార్ లాగా పెట్టుకొని వాళ్ళు అమ్ముతారనమాట. వాళ్ళు సొంతగా తయారు చేసి అమ్ముతారనమాట. చాలా బాగుంటాయి అలాంటివి. చాలా ఎక్కువ కాలం కూడా వస్తుంది, చీప్ అండ్ బెస్ట్ కూడా. ఇంకా ఇంత మంచి అవకాశం మనకి రాదు ఇప్పుడు. ఇంకా లేట్ ఎందుకు, వీడియోని అయితే చూడండి, సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ ఎవరైనా. అలానే మీ ఫ్రెండ్స్కి అయితే షేర్ చేయండి. మీ దగ్గర నుంచి చాలా సపోర్ట్ నాకైతే చాలా అవసరం. ప్లీజ్ ఫ్రెండ్స్, సబ్స్క్రైబ్ అవ్వచ్చు.